พี่น้อง โอ้ย ข้อยมาตาลิโตนหลวงพี่แท้วะ หลวงพี่เขามาโอดมาควร สั่งไรเดอร์แหม ไรเดอร์เฮ็ดบาปลาวแท้ ถ่ายคลิปไปประจานลาว ถ่ายรูปไปประจานลาว หลวงพี่หลวงพ่อจำพรรษาอยู่กลางป่าพุ้น อยู่ในเขตจังหวัดกาญจนบุรี ลาวเหงา ลาวก็เลยสั่งไรเดอร์ สั่งไลน์แมนนั่น เอาเบียร์ไปส่งแหน่หกขวด พะนะว่านั่นน่ะ เออ เหงา หลวงพี่เหงา ก็เลยสั่งเบียร์ไปกินอยู่กลางป่า วัดกลางป่าหกขวด พี่น้องเอ๋ย เออ บัดนี้นี่ไล่นอนอยู่เปลสบายดี เขาเจ้าเห็นนอนอยู่เปลสบายเลย ไลน์แมนก็ถ่ายคลิปว่า โอ้ย สั่งเบียร์ได้ติ สั่งเบียร์ได้นำติหลวงพี่ ว่าซั่น บัดสิไปส่ง ไลน์แมนก็ว่าฮู้เนาะ ว่าผู้ใดเป็นผู้สั่งน่ะ พี่น้องเอ๋ย เออ บัดไปส่งไปเห็นหลวงพี่นอนอยู่เปลกลางป่า พี่น้อง อยู่วัดกลางป่า เออ ลาวก็เลยถามว่าสั่งเบียร์มาฉันได้อยู่ติ ลาวก็เลยไล่ให้ไลน์แมนไป ไป ไป ออกไป ว่าซั่นว่าน่ะ เอาทิปให้อีกต่างหาก ลาวก็มาเครียด มันเว้าบอกโอดครวญว่า โอ้ย อุตส่าห์ให้ทิปต้องว่าหลาย ให้เงินติดเผิ้งต้องว่าหลาย ก็ยังมาถ่ายโพสต์คลิปกันประจานกันอยู่ โพดโพเนาะ ไลน์แมนก็ได้ พะนะว่า จักข้อยสิสงสารหลวงพี่ดี หรือข้อยสิว่าจั่งใด พระผูกเปลนอนกลางป่า สั่งไรเดอร์ซื้อเบียร์หกขวด พร้อมน้ำแข็ง ดื่มแก้เหงา เจอจับสึก ฉี่ม่วงด้วย โอดให้ทิปดี ไม่น่าถ่ายคลิปจนเรื่องบานปลาย ให้ทิปแล้วยังมาถ่ายคลิปจนเรื่องบานปลาย บ่ได้กินแต่เหล้าซื่อๆ ตรวจเยี่ยวแล้ว ตรวจเยี่ยวแล้ว สีม่วงอีกต่างหาก โอ้ย บ่ได้ฉันแต่เบียร์เด้อ อาตมาฉันฮอดม้านำเด้อ ป๊าด มาโพดโพแต่สมัยซุมื้อ พี่น้องเอ๋ย เออ พระนอนผูกเปลอยู่กลาง สั่งไรเดอร์เบียร์หกขวดพร้อมน้ำแข็ง ฝ่ายปกครองเข้าตรวจสอบเจออุปกรณ์เสพยาบ้า พะนะว่า อ้างดื่มแก้เหงา ตัดพ้อไรเดอร์ให้ทิปดี ไม่น่าถ่ายคลิปจนเรื่องบานปลาย ตรวจฉี่เจอม่วง จับสึกทันที วันที่ 25 พฤษภา 69 ผู้สื่อข่าวรายงานในโลกออนไลน์จังหวัดกาญจนบุรี มีการแชร์คลิปชายแต่งกายคล้ายสงฆ์ ผูกเปลนอนอย่างสบายใจกลางป่า โดยมีถุงใส่เบียร์วางอยู่ที่พื้น ก่อนที่ผู้ถ่ายคลิปจะเรียกชายคนนี้ว่าหลวงพี่ พร้อมถามว่าฉันเบียร์ด้วยหรือ ก่อนที่ชายแต่งกายคล้ายพระจะบอกว่ากำลังจะสึก ก่อนไล่ให้ไรเดอร์ที่ถ่ายคลิปออกไป กลายเป็นกระแสวิพากษ์วิจารณ์ถึงความไม่เหมาะสม หากชายนี่เป็นสงฆ์จริง เหตุใดจึงสั่งเบียร์มาฉันได้ พร้อมเรียกร้องให้หน่วยงานที่เกี่ยวข้องไปตรวจสอบหน่อย พะนะว่านะ แต่งตัวคล้ายพระสงฆ์ แม่นพระสงฆ์บ่ คือสั่งเบียร์ได้ พะนะว่า เออ ไรเดอร์ก็เลยถาม ลาวก็เลยบอกว่าสิสึกแล้ว สิสึกแล้ว พะนะว่า กะสึกแล้วจั่งฉัน จั่งสั่ง เป็นหยังอีพ่อข้อย อันนี้เจ้าบ่สึก แค่เจ้าเป็นหลวงพี่อยู่ โอ้ย พี่น้องเอ๋ย ศาสนาละเมิดสวยไปเรื่อยเนาะ ศาสนาละเมิดสวย งัวควายบ่ได้ปล่อย เด็กน้อยเป็นผู้เลี้ยง ขี้ขโมยนั่นจอบลักเอา ศาสนาละเมิดสวย แผ่นดินกวยอยู่คืออู่ ควายบักตู้เขาสั้นบ่ยาว ตกสมัยผู้สาวย่างออกหาผัว เจ้าหัวย่างออกหาเงิน จั่งสิมีมาใช้ จั่งซี้ล่ะเพิ่นว่าน่ะ ไปตามยุคตามสมัย ศาสนาละเมิดเศร้า บ้านเมืองเฮาบ่คือเก่า ม้าสิปงเขา เสาสิออกดอก ผู้หญิงออกนอกบ้าน มานท้องกองน้ำตา เออ เปลี่ยนแปลงไปเรื่อย เออ คือดังความผญาโบราณเพิ่นว่าอีหลี หลายอันหลายอย่าง พี่น้องเอ๋ย เออ ศาสนานับมื้อสวย แผ่นดินกวยอยู่คืออู่ แผ่นดินไหวอยู่เรื่อยๆ กวยต้นเต้นต้นเต้น เออ ศาสนานับมื้อสวย แผ่นดินกวยอยู่คืออู่ ควายบักสู้บักตู้เขาสั้นบ่ยาว บ่ได้เลี้ยงค่าใด พอแต่เป็นบ่าวก็ค้าขายกินซี้นแล้ว ควายบักตู้เขาสั้นบ่ยาว บ่ทันได้ยาวเที่ย ตกสมัยผู้สาวย่างออกหาผัว เจ้าหัวย่างออกหาเงิน จั่งสิมีมาใช้ ผู้สาวก็หาผัวแข่งกัน เออ ขาอยู่แต่บ้านถ่ายผู้บ่าวมาจีบจ้าง ก็บ่ได้ผัวนำเขาเด้อ เออ ตกสมัยผู้สาวย่างออกหาผัว เจ้าหัวย่างออกหาเงิน แจกซองพระสันตัว จักซองอีหยังเป็นซองอีหยัง สมัยซุมื้อนี้ เออ เขาเจ้าก็อ้างว่าเพื่อทำนุศาสนา พะนะว่า โอ้ย ตามยุคตามสมัย สมัยพุทธกาลเพิ่นแจกซองจั่งซี้บ่ เออ นั่นละ เว้าเรื่องพระฉันเบียร์ เออ ไรเดอร์ก็สร้างประทายวิจารณ์ แล้วลาวก็เลยได้สึกซ้ำ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ